ఈయన పేరు సేకప్ప కురుబర్. ఊరు కర్ణాటక హవేరి జిల్లా సావనూరు తాలూకాలోని జల్లాపూర్ గ్రామం. వృత్తి వ్యవసాయం. అందరిలాగా కాకుండా తాను వ్యవసాయాన్ని భిన్నంగా చేయాలని ఆలోచించాడు. సేకప్ప తనకు ఉన్న 1.5 ఎకరాల వ్యవసాయ భూమిలో పలు రకాల పంటలను పండించేవాడు. తన పొలంలో నాగలి దున్నడానికి ఎద్దులు, ఆవులకు బదులు గొర్రె పొట్టేళ్లను వాడుతున్నాడు. అందరూ నాగలి దున్నడానికి ఎద్దులు, ఆవులను ఉపయోగిస్తారు. కానీ సేకప్ప మాత్రం గొర్రె పొట్టేళ్లను ఉపయోగిస్తున్నాడు. ఒక్కోదానికి 6,500 రూపాయల చొప్పున వెచ్చించి 2 పొట్టేళ్లను సేకప్ప కొనుగోలు చేశాడు. వాటికి కనక, రాయన్న అని పేర్లు కూడా పెట్టాడు. వాటికి ఎద్దుల బండిని లాగడం, నాగలి దున్నడం నేర్పించాడు. దీంతో గత 9 నెలలుగా వాటితోనే వ్యవసాయం చేస్తున్నాడు. సేకప్ప చేసే వ్యవసాయం చూసి చుట్టుపక్కల ఉన్న రైతులు కూడా స్ఫూర్తిని పొందుతున్నారు.